많이 주무셨어요? 네, 뭐. 일찍 일어났네? 영주 씨, 잠깐. 고등어 조림 데우게? 네. 내가 할게. 전자파 임산부한테 안 좋잖아. 뭐야 이거? 그거 내 거. 뭐야 임마, 양말을 왜 전자레인지에 돌려? 겨울엔 잘 안 말라서. 잘 말랐네. 와, 저 미친놈 먹는 거 넣는 데다 더럽게 양말을. 야, 너. 됐어요. 같이 살기로 하자마자 잔소리부터 하면 빈장만 상하죠 뭐. 신던 것도 아니고 빤 건데 괜찮아요. 그래? 아니 뭐 나야 뭐 영자 씨 괜찮아. 괜찮지. 고등어는 냄비에 데우는 게 낫겠네요. 덕분에 꿀벌이 침대도 샀는데 참는 영애다. 뭐? 석 달씩이나 같이? 아, 미쳤어. 대신 한 달에 60만 원씩 받기로 했어요. 아, 그럼 또 얘기가 다르지. 잘했네. 오고 가는 현찰 속에 싹트는 평화인데? 그냥 부업으로 하숙 친다 생각하려고요. 아, 좋겠다. 우리 집엔 생활비 한 푼 안 보태는 초진상 하숙생 있는데. 예, 숙모 감사해요. 예. 숙모님이면 규한 씨 어머니요? 규환이한테 우리 집에 더 살기로 한 거 얘기 들으셨나 봐. 고맙다고. 그래서 사골 보내셨대? 그래요? 아 감사하게. 규환이 덕에 사골 꼭 먹게 생겼네. 그러게요. 그렇게 고마우면 사골국을 보낼 것이지. 왜 사골을 보내? 다 자기 일인 줄도 모르고 좋아하긴. 에이, 우린 굿이나 보고 떡이나 먹으면 되죠. 전 영애 누나 닭 끓임 한 냄비 얻어 가서 신정에 떡국 끓여 먹을 거예요. 뭐? 수잘 너 진짜 쓰잘데기 있는 말이네. 나도 그래야겠어.